আগে যদি জানতাম জীবনটা ইলাখান তেজপাতার লাখান অইবো, তে বিয়ার নামও জীবনে লইতাম না। ইনো কার লগে মাতো? পাগল অই গেলা না কিতা? না স্বপ্ন দেখরা? স্বপ্ন নায় আয়না বেগম, বাস্তবেও আছি। দুনিয়ার থাকি উঠি গেলেও বাঁচি। অত শান্তি দিরাম নি গো তুমারে? আমি যদি পাখি হইতাম, ডালে ডালে উড়িয়া বেড়াইতাম, না লাগতো সংসার, না লাগতো বউ। বিয়া ছাড়াও অনেক বাইচ্চা কাইচ্চা থাকতো আমার। কিতা? মানুষ অইয়া পাররায় না বাইচ্চায় গুজর মাইতায়, আর ফাকি অইয়া হারা গাঁও বুড়াইতায় নি? কইলাম কিতা, আর বুঝলায় কিতা? এর লাগি তো মাইনষে কয়, যার আছে জ্ঞানের স্বল্পতা, তার লগে কইও না বেশি কথা। কিতা? আমারও তো জ্ঞানী অওয়ার দরকার নাই। ঘরো তেল পিয়াজ নাই, বারইয়া গেলে আনিও। ও কিতা হুনাইলায় আয়না বেগম? 10 কেজি পিয়াইজ আর 5 লিটার তেল যদি 12 দিনকুর ভিতরে শেষ অই যায়, তাইলে মতলব আলী বস্তা লইয়া নামা লাগবো রাস্তায় রাস্তায়। বস্তা লইয়া নামো আর বাটি লইয়া নামো, ইতা আমার দেখার বিষয় না। আমি পাইতাম আর খাইতাম। কমাইয়া খাও, বেশি খাইলে দেখা যাইবো হায়াত থাকতে তুমার রিজেক শেষ অই গেছে। বুঝরাম না, কুন ইন্দুরে লাগাল পাইলো? জিনিসপত্র চুরি অই যায় না বেচিলায়, অত জলদি শেষ অয় কিলা? আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। কিতা বা মাজন সাব, তুমার ব্যবসার খবর কিতা? বালা নায় মেম্বার সাব, বাকি খাইয়া আমারে একবারে উদাসী বানাইলিছইন। গাঁও দেশো ব্যবসা করতে অইলে ইতা তুরা বাকি দেওয়াউ লাগে। নিয়াজে খাইলাইন, খাইয়া আর গালা বায়াইন না। ইখান ঠিক, মানষে খাইয়া ভুলি যায়। মেম্বার সাব, আপনার চাচার ঘরো ভাই যে মতলব আলী, তান গেছে বাক্কা কয়টা টেকা পাইতাম, কিন্তু লইতাম পাররাম না। ই মানুষটার কথা মাতিয়া লাভ নাই। আস্তা গাঁওর দোকানদার অকলতে তান গেছে টেকা পাইন। অউ দোকান খাইয়া হউ দোকান, অখন কেউ গালা বায়ও যাইন না। কও চাইন ইতা মানা যায় নি? না, না, মানা যাইবো কিলা? টেকা দিতেউ অইবো। আমার অগুইনতা যদি একটু দেখতার চেষ্টা করি। আচ্ছা, মানে, তোর দোকানো ডার্বি সিগারেট আছে নি? জি অয়, আমি লইয়া আইছি। আচ্ছা, তে তুই টেনশন করিস না, আমি দেখিয়ার বিষয়টা। হালার হালা ঘুষখুর, ঘুষ ছাড়া এখান মাতও মাতে না। যাইও না গো আমায় ছাইড়া, পরাণ ছটফট করে। আমার কথা তোমার চিত্তে ভাইবো অবসরে। আমি তোমার লাইগা কাইন্দা কাইন্দা হইলাম বব ঘুরে। যাইও না গো দূরে তুমি। তোমারে কথা দিব, তোমার ফাটা জুতারা ঘর বাজাইতে না। আমার ফাটা জুতারা কই পাইলায়? আমি তো খালি গলায় গান গাইরাম। ওটাও ফাটা ঢুলর লাখান বাজে। কিতা যে কও গো সকিনা বেগম, জোয়ান কালো গানো টান দিলে কত বেটিন রাইত কালো দরজা খুলিয়া বাইরে আইতা। ইতা অত বেটিনতরে রাখলায় কইতে? কইছিলাম পেটর মাঝে ভুক লাগছে, খানির কুন্তা আছে নি? তোমার ফুয়ারে কইতে কইতে যান নি বারইয়া। ও কিতা কইলায়? ও বেটা ফুরুত, ফুরুত। কিতা? খানি দানি লাগতো নায় নি? তুই দেখি অবা ঘরো বই রইলে। আমার বালা লাগে না, আইটা যাইতাম। গরু ঘর তনে হেলিকপ্টার খান বার করি লইয়া যাগি। খালি কি জানো তুই চিনো গো মাই? ধর, ও 10 টেকা খান লইয়া কিচ্ছু খাইয়া খাইয়া যাইস কি বেটা? সার্ভিস চার্জ নু কম অই গেছে বা। এই, বাফালান বইয়া বইয়া খাওয়া রইস না, বাদে কিন্তু পস্তাইবে। আর তে বইতে খালি কুটা দেয়, এক বউ বিয়া করছিলাম। করো কেনে? তোমারে জুরে কেউ করাইছে নি? তোর গুলামের ফুয়া, হকল মাতো সাত দেস কেনে, গেলে নি বারাইয়া? আল্লায় এক বাপর ঘরো জন্ম দিছলা। তুই আস কেনে? তোরে কিতা আমি জুরে আনছি নি? যাইও না গো আমায় ছাইড়া, পরাণ ছটফট করে। আমার কথা তোমার চিত্তে পাইবো অবসরে। আমি তোমার লাইগা কাইন্দা কাইন্দা হইলাম বব ঘুরে, যাইও না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাইসাবর লগে থুড়া মাত আছিল। কিতা বা মেম্বার, ত্রাণ তহবিল আইছে না কিতা? না ভাইসাব, আইলে তো পাইবায়। অইন্য মাত আছিল। জরুরি কুনু মাত ছাড়া বেহুদা একটা মাতর হিসাবও গিয়া আল্লার গেছে দেওয়া লাগবো। ওয়াজ বন্ধ করো রে বা ভাইসাব। ও ভাইসাব, ই সুমনের দোকানে টেকা ইগুন দেও না কেনে? বুঝলাম না, সামান্য টেকার লাগিও 1.5 টেকার দোকানদারে মতলব আলীর নামে বিচার দিলাইলো। এরে রে বা ভাইসাব, তুমার আল্লা রসুলের দোয়াই, বাপখান ছাড়ো, কুনদিন যে কার গেছে বেইজ্জত অইবায়। এরে, খালি সুমনে নায়, আস্তা গাঁওর হকল দোকানদার অকলতে তুমার গেছে টেকা পাইন। কিতা কইতাম রে ভাই, কছাই। এক মাসর বাজার নিলে 15 দিনে শেষ। কুনবায় যায়, কিলা খায়, কুনতা বুঝতাম পারি না। আমার মনে অয় রে ভাই, বেশে বা কুন ইন্দুরে পাইলিছে। মতলব আলী ভাই, আস্তা দিন বাড়িত বইয়া খাইলে আয় অইতো কিলা? কাম কাজ কুনটাত লাগো, নাইলে তো ইন্দুরে সাতাইবো। ই বয়সো কাম কাজ করার মতো কিতা কুনু তাকত আমার আছে নি রে ভাই? বাইচ্চা কাইচ্চা পয়দা করো না কেনে? বুড়া অইগেলে চলবায় কিলা? আমি তো চেষ্টা চালাইয়া যাইরাম রে বাবাই, কিন্তু বাইচ্চা কাইচ্চা তো ইতা অইলো আল্লার দান। হুনো মতলব ভাই, আমি নজর আইলে নজর আটাইয়া যেখান দেখলাম, তুমার বউর মাঝে মনে করো বা কুনু সমস্যা আছে। এরে, তুমি বিয়া আরোখান করো। সমস্যা? সমস্যা যদি আমার মাঝেও থাকে, তা অইলে বিয়া করিয়া কিতা লাভ অইবো নি? তে আর কিতা করবায়? ও তুমার বউরেও বিয়া আরোখান দেও। তুই আমার আপন চাচার ঘরর ভাই অইয়া অউ কথাখান কিলা কইলে রে নজর আলী? অইছে রে বা, বগলামি বাদ দেও। আইজকু দিনের ভিতরে তুমি সুমনের টেকাগুন দেওয়ার ব্যবস্থা কইরো। যাওয়ার সময় হে আমারে হুমকি দিয়া গেল না কিতা? এ, ফুরুত নি বে, অনো খাড়া চাইন। সুমন ভাই, দুলাভাইরে দেখলায়? এই, আমি তোরে জিকাইবার আগে তুই আমারে জিকাস। না বা, আমিও তানরে তুকাইরাম। এই, হালা বনি জামাই এক জাতর বাটপার অইগেছো, নানি? লগে তান হউরও আছইন, আমার আব্বা কি। তোর বনি জামাইরে কইস, আগেদি যেদিন পড়ি যিবা, সোনার চান টেকা না দিয়া যাইতা পারতা নায়। আইচ্ছা রে বা, আমারও কিন্তু আগে লইলাই। তুই পাইতে নি? কত পাইতে? 27 টেকা বা। এই, আমার লগে ইয়ার্কি মারস না কিতা? ইয়ার্কি মারমু তো, তুমি আমার তালইর ঘরর ভাই নানি? কিওর তালইর ঘরর ভাই রে? আগে পয়সা বাদে পিরিত। তুই তো টেকা পাইতে বান্দিয়ালো, আমারে ইতা হুনানি দরকার আছে। খাওয়াইতে পারতে নায় তে বিয়া করলে কেনে বেটা? তোর থাকি কত কত বড় লোক বেটাইন্তে আয়নারে বিয়া করবার লাগি মুকামে মুকামে শিন্নি দিছইন। ও আফা, কুন মুকামো শিন্নি দিছো গো? কইলে তো খাইলাম নি। কুনাখানো নায়, তুই আইছত নি? আব্বা আম্মায় কিতা কররা? আছইন বালা, তোর লাগি খালি কান্দইন। অইছে, আর ইমোশনে ঠেলা দিস না, যা ঘরো যা। কিতা বা হালা? আম্মা আব্বা আছইন নি বালা? আল্লার রহমতে বুড়া বুড়ি পুরা বালা। তুমার খবর কিতা তে? বনির লাগি মনে অয় খুব বেশি মায়া, এরলাগিউ একদিন বাদে বাদে দৌড় মারি আইও। বনির লাগি কিতা বা এর মায়া থাকবো না নি? আর তুমি দেখি খালি আতে আইলায়। গাউর এমন কুনু দোকান নাই, যে দোকানো মতলব আলীর গেছে টেকা পায় না। সারা দোকানদার অকলে আমারে জমাতর সহিত তালাশ কররা। খানি দানি লাগতো নায় তো, না লাগলে অনো বইতে হাত পাও আটাইয়া। এখান কাম করলে কিলা অয়? কোন কাম? মনো করো আয়না বেগম, রোজা মাস আইছে, আমরা যদি দিনো রোজা রাখিলাই আর রাইত যদি একবেলা খাইয়া ঘুমাই যাই, তে তো আমরার জান খান্তা বাঁচি যাইবো। আমি পারতাম নায়, খাওয়াইতে না পারলে বিদায় করি দেও। আর এখনো মানষে আমারে দেখলে কয়, আমার বিয়া অইছে না। এ আরে। দেখলায় নি? হে? খাওয়াইতে না পারলে হুমকি দিলায়। এরে, খাওয়াইতে কিতা কম খাওয়াইলাম নি? হে? না, একটা কিচ্ছু করা লাগবো। যাও গো আয়না বেগম, যাও। ওই গো, ও আয়নার মা। কিতা অইছে? না, কইছিলাম, এক ফুটা চা যদি খাবাইতায়। চিনি নাই। আমার তো ডায়াবেটিস, চিনি ছাড়াউ দিলাও। দুধও নাই। খালি লিকার দিলাও। চা পাতা থাকলে না তুমারে লিকার দিতাম। তে এক কাম করো, এক ফুটা গরম পানি দিলাও, গলায় খুসখুসি করে। কাইল থাকি নু তুমারে কইরাম, ঘরর মাঝে লাকড়ি নাই, মুন্টিয়া চাচার গেছে দিছলাম, ইসাইন রইছে ভিজা। ঘরর মাঝে কেরাসিনও এক ফুটা নাই, তুমারে যে গরম পানি এক ফুটা করিয়া দিতাম। তে এক কাম করো, এক ফুটা ঠান্ডা পানিও দিলাও। পানি এক গ্লাস উঠিয়া গিয়া খাইতে পাররায় না নি, আমারে ডাকিয়া আনরায়। মেম্বার সাব, আমার কিতা করলা? কুনটার কথা কইরে? আমার দোকান বাকি বা। এই, কুনু হালায় পাইতা নি? নজর আলীর গেছে চাইরা না? আমি আপনার কথা কইলাম নি, মতলব আলীর টেকার কথা কইলাম। মতলব আলীর গেছে টেকা পাইতে, তে আমার গেছে খুঁজস কেনে? আপনে নু দায়িত্ব নিলা, কইলা দেখিয়া দিবা। কইছলাম তো কাইল, আইজ নতুন একটা দিন। মানে বুঝলাম না। আচ্ছা, ক চাই, কাইলকুর রুজদার যুদি কস আইজ কাম করতো, কেউ করবো নি? জি না, রুজর কামলার ডেইলি রুজ ডেইলি দেওয়া লাগে। মনো কর, আমিও জনগণের এক কামলা। ও, বুঝছি। অউ নেউক্কা মেম্বার সাব। কিতা? তুই আমারে ঘুষ দেস? জানোস না, নজর আলীয়ে ঘুষ নেইন না, তবে হাদিয়া নেইন। মনো করউক্কা, হাদিয়াউ দিলাম, এক প্যাকেট ডার্বি কিনিলিবা। ইখান যুদি কস, তে ডার্বি মনো করিয়া নিতাম পারি। আচ্ছা যা, আইজ একবার যাইমুনে মতলব আলীর বাড়িত। Member sub, daily রুজ দেওয়া সম্ভব না। আজকুর ভিতরে একটা ব্যবস্থা করিলাইন জানো। দিমুনে ব্যবস্থা করিয়া। নজর আলীয়ে নজর আটাইয়া দেখছইন, তোর চিন্তার কুনু কারণও নাই। তুই চিন্তা করিস না, যা, যা। ইজাত ঘুষখুর আমার জীবনেও দেখছি না। কই গেলায়? ও আয়না বেগম, আয়না বেগম। আইছো নি? এখন কই থাকি বাজার আনলায়? মতলব আলীয়ে নিজর গাও খাইয়া অখন বারা গাও খাইবার লাগি আত বাড়াইছইন। ই গাঁওত সাতটা দোকান আছে, সাতটা দোকান খাওয়া অইগেলে আস্তে আস্তে বাড়ি ঘর সবতা আল্লার নাম লইয়া ছাড়ি দিতে অইবো। আচ্ছা, সময় আইলে বুঝা যাইবো নে, আগে ব্যাগ দেও, রান্ধি গিয়া। দুনিয়াটা অইলো আজব কারখানা, খানি খাইলায় তরতাজা আর বারইলো পা। না, সব কথা কওয়া যায় না। ও আয়না বেগম, আয়না বেগম। আবার কেনে ডাকো? না কইয়ার, এক গেলাস পানির দরকার আছিল। টিপ কলো গিয়া খাইলাও। বাজার অইয়া জামাই উমাই ভুলি গেছি। দুলাভাই, যাইরাম নি? যাইরে গি তো বালা কথা। ই খারাক খারাক তোর পেট ইগু বড় অইলো কিলা? ইয়া আল্লাহ রে বা দুলাভাই, আবার হুটকি শিরা মজা করি রানছইন, অউ খাইলিছি একটু বেশি। এই, অততা খাস কেনে? বাদে নু আতভর ফাটিয়া মরি যিবে। সমস্যা নাই দুলাভাই, 2 কেজা মারলে জাগাত যাইবো গি। এই ফুরুত, তুই ইনো কেনে? যাস না? তে দুলাভাই, যাইরাম গি। রান্দা শেষ অইগেলে খানি দেওয়া যাইবো নি আয়না বেগম? অত জলদি রান্দা অই যায় নি, 2 মিনিটে? এরে, খুব পেটো ভুক লাগছে, হুটকি শিরা দি দিলাও। তুমার কি করি রান্দিয়া দিছে হুটকি শিরা? কাহিনীটা তো জটিল, বিষয়টা তদন্ত করা লাগবে। মতলব ভাই, অনো খাড়াও চাই। জরুরি, জরুরি এক মিশনো আছি, এখন তোর লগে মাতার সময় নাই রে ভাই। ধান্দা মান্দা ছাড়ো, পয়সা। পয়সা বাকিগুন ফিরত না দিলেও অইবো, খরচ আনিলিমুনে। পয়সা ফিরত দিতাম মানে? পয়সা তুমি পাও না আমি পাই? আমি তোর গেছে 250 পাই, অগুন আমারে ফিরত দিতে। ওবা মতলব ভাই, মিজাজটা খারাপ করিও না চাইন, আমি তুমার গেছে 1750 টেকা পাই। এ আরুয়া, টেকা 2000 নজর আলী মেম্বারর গেছে দিছি, তোর 1750 টেকা কাটাইলে কত থাকে? 250। অউ অগুন কইছি দেওয়া লাগতো নায়, খরচ আনিলিমুনে। ওবা, হাছাউ মেম্বারর গেছে টেকা দিছইন? মতলব আলী ধান্দাবাজ অইতা পারইন, নইলে ঠগ নায়। দেখি, আমার পথ ছাড়। মেম্বারে টেকাটা লইলাইলো, কিন্তু আমারে কইলো না, বিষয়টা গিয়া জিকার করা লাগবো। কই বা মতলব ভাই, ঘরো নি বা? কে বা? ও, মেম্বার সাব নি? অউ সাব অইয়াউ ঠেকছি। মানষে আটতে বইতে চাতাইন। আর বাদ বাকি অউ মতলব ভাইয়ে জ্বালাইয়া খাইলা। তাইন আবার কিতা করলা? ই মানষর পয়সা ইগুন দেইন না কেনে? কই থাকি দিতাম? রুজি রোজগার আছে নি? তে ফুরুতা কয়গু জন্মাইলাইন না কেনে? কিতা করমু রে ভাই, ইতা আমার কপাল। কপালরে দুষ দিও না, সময় থাকতে সুযোগরে কামো লাগাও। কিওর সুযোগ বা মেম্বার ভাই? আশপাশে তুকাইলে ইলা মানুষ পাইবায়, যে তুমারে মা ডাক হুনাইতো পারে। কিতা? তোরে তো বাক্কা ভালা মানুষ মনো করতাম, এখন দেখি তুই আরো বড় শয়তান। ও কিতা কও ভাবি? আমি ফিরিস্তার লাখান এক বেটা। ফেরেস্তা নায় নি, গরিব অইতাম পারি, কিন্তু চরিত্র খারাপ নায়, অনো খাড়া। মান ইজ্জত যাওয়ার আগে ভাগি। হালার হালা শয়তান, অনো উবাইলে না কেনে? দেখলে না তোরে কিতা করি। ও আল্লাহ, লাগের আসমান ভাঙ্গিয়া মাথাত পড়ি গেছে। সুমন নি রে? ওই, তুমার অত মোটা শরীর লইয়া ধাক্কা মারলায়, হায়াতর জুরে বাঁচিয়া আছি। আমিও। ই দৌড়ো কেনে বা মেম্বার সাব? গেছলাম তো টেকার লাগি মতলবের বাড়িত। মেম্বার সাব, অউ আমি মতলব আলী ভাইরে পাইয়া আইছি। কইলা নু টেকা 2000 তুমার টাইন দিছইন। দূর যা, ইগু বেইমান। অউ গেছলাম তার বাড়িত টেকা খুজার লাগি। তার বউয়ে আমারে বটি দা দি দৌড়াইয়া দিছে। ও কিতা কও বা? মেম্বারি আইজ বারাই গেছিল বালা করি। ই টেকার আশা ছাড়ি দে রে ভাই। আমার 1750টা টেকা রে বা ভাই। তে তুই গিয়া আন রে ভাই, আমি নায়। ই ছেদ খাওয়ার থাকি মেম্বারি একে ছাড়ি দিমু। তুড়া টেকা লাগি জানখান খুয়াইবার আর দরকার নাই। তোরে লিল্লাত লইলাম রে মতলব আলী। কিতা অইলো? ই মন খারাপ করি কই থাকি আইছো? কিচ্ছু নায়। খাইলিছো? না, তুমার বার চাইরাম, আও খাইলে অইয়া। মাই গো। কিয়ে? আব্বা, আম্মা, তুমরা আস্তা ধরি? ও দামান বেটা, আমরার ভুল অইগেছে রে পুত, আমার ফুরিগুতারে বিদায় কইরো না। কিতা অইছে বা আব্বা? ও আম্মা। তোর জামাইয়ে হকলতা জানিলাইছে গো মাই। ইয়ে মানে? ছি, আয়না, ছি। অউ নি তুমার স্বভাব? আসলে সব দোষ আমার। তুমি তো জানো আমার আব্বা অসুস্থ, বাড়িত কুনু কাম কাজ জানে না। অউ আমি তারারে লুকাইয়া লুকাইয়া খরচপাতি দিছি। আমি বারবার না করছি রে বাবা, এর বাদেও। আব্বা, আমি অতদিন জানতাম আমার বউ ছাড়া আর কেউ নাই, যেলা মনো কয় অলা চলি যাইতাম। আইজ বুঝতাম পারিয়ার, আমার তো মা, বাপ, ভাই সব আছইন, আমার কিচ্ছু একটা করার দরকার। ইতা কিতা কও তুমি? আয়না, তুমি যে কাজটা করছো, তুমার গেছে অন্যায় লাগে, কিন্তু আমি নিজরে অপরাধী মনো কররাম। মানে? তুমার আব্বা আম্মা আমারও তো আব্বা আম্মা, তারার কথা আমারও তো চিন্তা করা উচিত। তুমি লুকাইয়া কেনে তারারে সহযোগিতা কররায়? আমারে তো কইতায় পারতায়, ইটা তো আমারও একটা দায়িত্ব। দামান বেটা। আব্বা, আইজ থাকি আপনারা সব আমার অনো থাকবা। আমি কিছু জাগা বেচিয়া ফুরুতরে লইয়া দোকান একটা দিমু। ওগো, আমি ভুল করছি, আমারে তুমি মাফ করি দেও। আমি তুমারে না জানাইয়া অন্যায় করছি। তারারে সহযোগিতা করা তুমার অন্যায় নায়, তুমার অন্যায় অইলো আমারে না জানানি। কইলাম তো, ভুল অইগেছে, আমারে মাফ করি দিলাও। মাফ করতাম পারি এক শর্তে, যদি তুমি আমরা সবরে মজা করিয়া লিকার চা খাওয়াইতায় পারো। আপনারা সবে বইয়া অনো গফ করউক্কা, আমি সবার লাগি চা বানাইয়া আনিয়ার। কিতা যে কও রে গো সকিনা বেগম, জোয়ান কালো গানো টান দিলে কত বেটিন দরজা খুলিয়া বাইরে আইতা। রাইট, উল্লেখ। অ্যাকশন। ওটাও ফাটা ঢুলর লাখান বাজে। আবার। আবার ক্লিয়ার। ওটাও ফাটা ঢুলর লাখান বাজে। Roll, action. ওটাও ফাটা ঢুলর লাখান বাজে। অ্যাকশন। আমার মনে অয় রে ভাই, বেশে বা কুন ইন্দুরে খাইলছে, সরি। অ্যাকশন। আমার নিয়াজে অ্যাকশন। অউ দোকান খাইয়া, হউ দোকান। অ্যাকশন। আচ্ছা, মানে, এই তোর দোকানো ডার্বি সিগারেট আছে নি? অ্যাকশন। আপনে নু দায়িত্ব নিলা, কইলা দেখিয়া দিবা। আপনে, আপনে না, যাই হোক। আবার। অ্যাকশন। আপনে নু অ্যাকশন। কইছলাম তো খাই, আইজ নতুন একটা দিন। মানে, বুঝলাম না। আমি কইছি এখন। অ্যাকশন। দিমুনি ব্যবস্থা করিয়া। অ্যাকশন। মতলব আলী ভাই। অ্যাকশন। মতলব আলী ভাই। মতলব আলী ভাই। যাই, যাই, role. Action. Sorry, আমার অ্যাকশন। আমার গেছে লাগে তুমার বউর মাঝে অসুবিধা, তুমি বিয়া আরোখান করো। অ্যাকশন। কি? অ্যাকশন। হালা বনি জামাই, দুইজন এক যে, এক একদম। অ্যাকশন। লগে তান হউরও আছইন, আমার আব্বা কি? আবার অ্যাকশন। অ্যাকশন। ও আরুয়া, টেকা 2000 নজর আলী মেম্বারর গেছে দিছি, তোর 1700 টেকা খার, সরি আবার। অ্যাকশন। গেছলাম তোর টেকার লাগি মতলবের বাড়িত। না, আবার দিলে। গেছলাম তোর টেকার লাগি। তোরে লিল্লাত লইলাম রে মতলব আলী। অ্যাকশন। কিতা যে কও রে গো। অ্যাকশন। না, না। অ্যাকশন। গরু করতা নে। অ্যাকশন। ও তো চিনি নাই। অ্যাকশন। চার পাতা থাকলে না লিকার দিতাম তুমারে। না। অ্যাকশন। ওগো। অ্যাকশন। ফুরুত্তা কয়গু জন্মাইলায় না কেনে? কিতা করমু রে ভাই, আমার কপাল। না, তুমি অ্যাকশন। অ্যাকশন। বাইটা কোনো অ্যাকশন। দামান বেটা। অ্যাকশন। আপনারা সবে বইয়া অনো গফ করউক্কা, আমি সবর লাগি চা বানাইয়া আনিয়ার। এই নষ্ট। অ্যাকশন। অ্যাকশন। আচ্ছা, সময় আইলে দেখা যাইব। অ্যাকশন। এই, ও তো তা খাস খানি। বাদে নু আত বর ফাটিয়া। সরি। অ্যাকশন। এরে, পেটো খুব। অ্যাকশন। ভিতরে। অ্যাকশন। আল্লাহর রহমতে বুড়া বুড়ি খুবই। অ্যাকশন। মনো করো, মনো করো আয়না বেগম, রোজা মাস আইছে, আমরা দিনো রোজা রাখিয়া আর রাত্রে যদি এক বেলা খাইলাই, তে তো আর আমরার কুনু সমস্যা অইতো নায়।